มาวัดผาเผิ้งมื้อนี้ หมามาทักทายพี่น้องผู้ อันสี่ตีนเพิ่นมาทักทายผู้ข้าได้ มาเที่ยว มาเที่ยว จูเฮา จูเฮา โอ้ เห็นเดียวประจำอยู่ ผู้ตัวหนึ่งเพิ่นนอนตารางรถไปแล้วตัวหนึ่ง ลูกเพิ่นนอนตารางรถไป อันแม่เพิ่นมาเห่าผู้ข้าได้นี่ นี่คือบริเวณวัดผาเผิ้ง บ้านม่วงคำ ตำบลนาตาล อำเภอเต่างอย พี่น้องนี่ มื้อนี้ผู้ข้าพาแต่เฮือนมาหาเห็ดได้ ได้ยินข่าวว่าเห็ดเผาะออก เขาเจ้าว่าได้เป็นกำเลยจักพระ พระเจ้าลงเพจอยู่ได้ ว่าเห็ดเผาะออกก็เลยพาแต่เฮือนมาเห็ดมื้อนี้พี่น้องนี่ จะได้บ่ได้ดอก ถ้าเฮือนน่ะไปแล้วได้ ผู้ข้าอันยังมาถ่าเพิ่นอยู่ในนี้ได้ ในวัดนี่ละ ถ่าเพิ่นอยู่ในวัดผาเผิ้งนี่ แต่เฮือนจักเพิ่นย่างไปทางใดได้ อันหมาก็มาทักทายเลยผม โอ้ หมาก็มา แม่เพิ่นจักเห่าได้ ลูกเพิ่นคุ้นเคยได้ ลูกคุ้นเคยได้ แม่เพิ่นบ่คุ้นเคยจักเห่า จักเห่า โอ้ย เสียงดีแท้เนาะ คุณหมา อันคุณสี่ตีนนี่ก็ได้ เพิ่นบ่เห่าแล้ว อันนี้ก็คือเป็นศาลา ศาลาเลย ศาลาวัด วัดถ้ำผาเผิ้ง บ้านเผิ้ง เมืองม่วงคำ ตำบลนาตาล เงียบสงัดได้ บ่เห็นยาคูยาซาได้ จักเพิ่นอยู่ไส บ่เห็นเพิ่นได้ นี่ เห็นแต่คนสี่ตีนนี่แล้ว นี่ สองสามตัวนี่ นี่ เพิ่นมาทักทายได้ เพิ่นถาม เพิ่นถามได้ ก็แม่นแต่คนก็มาหยัง มาหยัง เพิ่นเว้าล่ะ มาหยัง มาหยัง เพิ่นสิเว้า โอ้โห ไปไกลเพิ่นก็ยังเห่าเฮาอยู่ได้ โอ้โห โอ้ย ไปไกลเพิ่นก็ยังเห่าเฮาอยู่ได้ คุณสี่ตีนนี่ก็ได้ เอาเห่าก็ไป เขาบ่คันเห่า นี่แหละคือวัดถ้ำผาเผิ้ง ตำนานผู้ข้าปานคำผสมเห็นพญานาค ก็วัดนี่แหละพี่น้องนี่ วัดนี่แหละผู้ข้าปานคำผสมมาเห็นพญานาคกลางเว็น เวลาบ่าย 2 โมงกับยาคูระ วัดนี่แหละนี่ วัดถ้ำผาเผิ้ง บ้านม่วงคำ ตำบลนาตาล มื้อนี้ผู้ข้าปานคำผสมมาวัด วัดถ้ำผาเผิ้ง บ้านม่วงคำ ตำบลนาตาลนะ ตำนานผู้ข้าป่าทองคำผสมเห็นพญานาคกลางเว็นกะวัดอันนี้แหละพี่น้องนี่ บ่แม่นธรรมดาได้วัดอันเนี้ย เห็นน้องพญานาคพี่น้องนี่ อันไผบ่เชื่อกะสอบถามเด้อ มาวัดมาวายาคูระ วัดถ้ำผาเผิ้งกะสอบถามได้ว่า อันยาคูเคยเห็นพญานาคกับอันยูทูบป่าทองคำพาชมอยู่บ่ ถามเพิ่นเด้อ ผู้ใดข้องใจข้องใจได้ เรื่องอันผู้ข้าเห็นพญานาคอยู่วัดถ้ำผาเผิ้งนี่ ยาคูระแล้วเพิ่นสิให้คำตอบว่าไงนี่ คุณสี่ตีนเพิ่นก็เห่าของเพิ่นได้ เห่าโลด เพิ่นบ่คันเห่า คักเท่าใด ผู้เทปูนอย่างดี อันวัดวาอาราม วัดถ้ำผาเผิ้งนี่ก็ได้นี่ แต่เก่าบ่ได้เทเด้ หากะเทปีนี้ละ หากะแล้ว ว่าง่ายๆ นี่ นี่คือวัดถ้ำผาเผิ้งในตำนานได้ ตำนานผู้ข้าปานคำผสม เห็นพญานาคกลางเว็นเวลาบ่าย 2 กับยาคูระได้ มื้อนี้ได้ขับรถยนต์มาเที่ยววัดถ้ำผาเผิ้ง บ้านม่วงคำ ตำบลนาตาลได้ ผู้ข้าสายแล้ว วันนี้ผู้ข้าก็สิได้มอสละเมือ